హలో అండి, మీకు ఈవినింగ్ బెస్ట్ స్నాక్స్ రవ్వ బోండా ఏ విధంగా ఎలా చేయాలనేది సింపుల్ మెథడ్లో చూపిస్తానండి. చాలా బాగుంటుంది. దీనికి మనం 1 కప్పు బొంబాయి రవ్వ తీసుకోవాలండి. అందులోనే కప్పున్నర బియ్యం పిండి తీసుకోవాలి. తర్వాత ఇందులోనే సన్నగా తరిగిన ఉల్లిపాయ 1 కప్పు తీసుకోవాలి. తర్వాత కొంచెం కొత్తిమీర, అల్లం ముక్కలు, సన్నగా తరిగిన అల్లం ముక్కలు కొంచెం అండి, పచ్చిమిరపకాయల పేస్టు, అదేవిధంగా జీలకర్ర. దీనికి 1 కప్పు పుల్లటి పెరుగు తీసుకోవాలండి. తర్వాత సరిపడా సాల్ట్ తీసేసుకొని చివర్లో మనం సోడా ఉప్పు అండి, ఒక చిటికెడు సోడా ఉప్పు వేసేసుకోవాలి. అదంతా మంచిగా కలిపిన తర్వాత కొన్ని వాటర్ పోసుకొని మనం బోండా పిండి లెక్క కలుపుకుంటే మనకు బోండా పిండి రెడీ అయిపోతుంది. దీన్ని వేడి ఆయిల్లో మనం డీప్ ఫ్రై బోండా లెక్క వేసుకొని డీప్ ఫ్రై చేసుకుంటే మనకు ఈవినింగ్ బెస్ట్ స్నాక్స్ రవ్వ బోండా రెడీ అయిపోయినట్టే. ఇది ఎలా ఉంది ఏందనేది మీరు నాకు కామెంట్ చేయండి. అదేవిధంగా నా వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.